ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ NMT Channel ကနေပြန်လည်ပြီးတော့မှချစ်စုလိုက်ပါရစေ။ဒီကနေ့မှတင်ဆက်ပေးချင်တာကတော့စာရေးသူအကဆော်ရေးသားထားတဲ့မဖဲဝမုံနဲ့ရွာဆိုတဲ့ဖြစ်ရမှန်ပရလောကဇာလံကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးချင်ပါတယ်ရှင်။အချိန်အား2023ခုနှစ်မတ်လ။အင်းကုန်းရွာတုတ်တန်ညမောင်အောင်မှာတိတ်ဆိတ်ငြိမ့်တက်နေ။လာမိုင်းညမို့လို့ပဝင်းစင်တခွင်လုံးအမောင်ထုဟာကြီးဆိုးထားတာ။နှွေယူးမို့လေယူးတစ်ချက်တစ်ချက်တိုက်ခတ်လိုက်တဲ့အခါသောတံပပတ်လေမှာပေါက်နေတဲ့ကြီးမားတဲ့တစ်ပင်ကြီးကတရှဲရှဲနဲ့အော်မီကတရွယ်ချောက်တရလည်းမြေကိုတဖွာဖွာနဲ့ကြာဆင်းလာတော့တယ်။အဲ့ဒီရဲ့ခိုင်အမောင်ထုကိုအားပြုပြီးတော့သောတံရဲ့အတွင်ကိုလူလေးယောက်ကဝင်ရောက်လာတယ်။သောတံအတွင်မှာရှိတဲ့အုတ်ကူဖြူဖြူကြီးတွေကြောင့်မှတွာလာနေပြီးတဲ့နောက်အုတ်ကူတစ်လုံးရဲ့ရှေ့မှာရက်တန်လိုက်ကြတယ်။အဲ့ဒီအုတ်ကူကတာမန်လူတစ်ယောက်မြုပ်နှံထားတဲ့အုတ်ကူထက်အနည်းငယ်ပိုကြီးနေရ။ဟဲ့အောင်ဆိုအခြေအနေကြည့်အောင်ဟာဆိုရင်ဆိုတဲ့သူကပဝင်းကျင်ကိုလှည့်ပတ်ကြည့်ရှုလိုက်တယ်။သုတ်တန်နဲ့သုံးဖာလုံးလောက်ဝေးကွာတဲ့အင်းကုန်းရွာကလေးကတော့အမောင်ထုအတွင်တိတ်ဆိတ်ငြိမ်သက်လျက်ရှိရဲ့။ "OK ပါတယ်တူမောင်ရ။ကဲဒါဆိုရင်လုပ်ငန်းစကြဆိုဟိ။ပစိုးခြုံထားတဲ့လူလေးယောက်ကပစိုးတွေကိုခါမှပတ်လေဝစ်ဆင်လိုက်တယ်။သုတ်တန်ကြီးအတွင်မှရှိရဲ့တစ်ပင်ကြီးတစ်ပင်ရဲ့ပင်စီမှာထောင်ထားတဲ့ပောက်တူးတွေပောက်ပြားတွေကိုယူလိုက်ကြတယ်။ထက်အောင်နဲ့ကောင်းခန့်မင်းတို့တန်တင်းရင်းနေယူလာကြရဲ့လား။ယူလာပါတယ်ကိုဆိုရ။အေးဒါဆိုရင်အဲ့တန်နွင်းအနေနဲ့ဂူရဲ့တဖန်းချက်ကိုဖောက်ကွာဖြည်းဖြည်းလေးလုံအောင်နော်ပဝင်းကျင်ကတိတ်ဆိတ်နေတာကွာတော်တော်ကြောင့်ရွာလူတွေငါတို့လုံနေတဲ့တန်တွေကြားပြီးတော့လာကြီးမှဟုတ်ပြီဖြစ်နေမယ်တိတ်လည်းမစိုးရင်ပါနဲ့စိုးရာရွာလူတွေကအတန်ကြားတယ်ဆိုရင်တော့ဒီတင်းကြိုင်းကိုဘသူမှမလာရဲပါဘူးကွာမင်းရလေကြောက်နေပြန်ပါပြီအုတ်ကူလေးမှာဘီလက်မြေအစိမ်းနှံထောင်းကနေထနေရတချို့နေရာတွေမှာဘီလက်မြေတွေကစုနေစဲဖြစ်တယ်ကိုတန်တူရင်းနဲ့ဖောက်နေတဲ့ထောင်နဲ့ကောင်းခန့်တို့ဟာစိုးရီကိုတစ်ချက်ကြည့်လိုက်ကြတယ်။ကိုစိုးရီဒီနေရာရောဟုတ်ရဲ့လားဗျာ။လုံမာတာလုံကြစမ်းပါကွာ။သူ့ကိုငါကိုယ်တိုင်ညက်နေရဂူသွင်းပေးခဲ့တာ။ငါကောင်းကောင်းကြီးသိပါရဲ့ကွာ။သူတို့လျှောက်ထဲမှာစိုးရီကအသက်ကြီးဆုံးအသက်30ကျော်။တိုးမောင်ကတော့စိုးရီနဲ့အသက်မတိမ်မရင်။ကောင်းခန့်နဲ့အောင်ထက်တို့ကတော့10ကျော်သက်လူငယ်တွေဖြစ်ကြတယ်။အောင်ထက်တို့အင်္ဂလိပ်တွေကိုခွာချလိုက်တဲ့အခါအဲ့ဒီအုတ်သားတွေကိုတန်တူရွင်းနဲ့အတာထိုးကော်လော်လိုက်ရမချောက်သေးတဲ့ဘီလက်မြေတွေကြောင့်အတာကလေးပင်အုတ်ခဲတွေထွက်လာတော့တယ်။အုတ်ခဲတွေကိုဖယ်ရှားပြီးသည့်အခါအတွင်းမှာအခောင်းကြီးတစ်ခေါက်အတိုင်းသားတွေ့ရတယ်။ဟဲ့ကောင်နကောင်အခောင်းကိုမြန်မြန်ဆွဲထုတ်လိုက်စမ်း။အခောင်းကိုဆွဲထုတ်လိုက်တဲ့အခါအခောင်းမှာဆေးတွေစိုးထားပြီးတော့ဖဲပြားတွေပန်းတွေကတ်ထားသေးတယ်။ထောင်နဲ့ကောင်းခန့်တို့ကအခောင်းကိုဂူဘေးမှာရှိတဲ့မြေပြင်ပေါ်ကိုချလိုက်တဲ့အခါဆိုးရတန်တူရွင်းကအခောင်းပြင်ကိုဖြန့်ထည့်လိုက်တယ်။အခောင်းကြီးပွင့်လာနဲ့စိုးရီကပြုံးရီလိုက်သေးရဲ့နေတဲ့ကောင်ကြီးမဟုတ်ကွာဒူလေးရောက်မနေစားရမှာကွာအခောင်းအတွင်းလဲလျောက်နေတဲ့သူလူတအူးမဟုတ်ဘူးခွေးတကောင်သားဖြစ်တယ်ခွေးဆိုပေမဲ့လည်းနိုင်ငံသားခွေးမျိုးဖြစ်ပြီးတော့အကောင်ထွထွအမွေးပွပွကြီးခွေးရကလူကြီးကစောင်းလောက်ပင်ရှိပြီးတော့ခွေးတေကောင်ကိုစိုးရီတယောက်တည်းပင်မချီနိုင်တဲ့အခါထောင်နဲ့ကောင်းခန့်တို့ကဝိုင်းဝန်းပြီးတော့တယ်ဆောင်ပေးရတယ်ခွေးတေကောင်ကိုလရောင်အောင်မှချလိုက်ကသူတို့သုံးယောက်ခေါင်းချင်းဆိုင်လိုက်ကြတယ်။ကိုစိုးကြီးခွေးရမပုတ်သေးပါဘူးနော်။မင်းရလေကွာဒီမနေ့စောအမတေးပြီးတော့နေရင်းချင်းမြုပ်ထားတဲ့ခွေးကွာပုတ်အောင်မလား။တိုးမောင်ကအုတ်ကူတချို့မှာအကာအကွယ်ယူပြီးတော့မြေကြီးမှာတွင်းတူးပြီးတော့မီးမွေးနေရ။မီးရောင်ကတုတ်တန်အတွင်းလင်းချိန်နေပေမဲ့ညတကောင်ရဲ့လူဝိတ်ချိန်ဖြစ်တာကြောင့်အဲ့ဒီရဲ့မီးရောင်ကိုဘယ်သူမှမမြင်တွေ့နိုင်တော့ဘူး။တိုးမောင်ကတော့ခွေးရဲ့အနီကိုရောက်လာတယ်။နေတဲ့ကောင်ကြီးမဟုတ်ဘူးကွာ။ငါတို့တော့နိုင်ငံသားခွေးသားကိုစားဘူးသွားတာပေါ့။ဆိုရခွေးကိုဖြတ်နေရဲ့ခွေးရဲ့ဘိုက်ကိုဖွင့်ပြီးတော့ဘိုက်တရာဥကလီစာတွေကိုထုတ်ယူလိုက်တယ်။ခွေးရဲ့ရေကွန်ကိုခွာလိုက်တဲ့အခါခွေးရဲ့လက်တွေပေါင်တွေကကြွက်သားကြီးတွေကအမြောင်းလိုက်ထနေရ။ဒေါ်စိန်မြေဟာဒီခွေးကိုနေ့တိုင်းအမဲသားတပိတ်တာကျွေးတယ်ဆိုပဲ။အနားမှာထိုင်ကြည့်နေတဲ့ကောင်းခန့်အဲ့ဒီလိုပြောလိုက်တယ်။အော်သူတို့ကတထေးတွေပဲကွာကျွေးနိုင်တာပေါ့။အခုခွေးသေးတာတော့မှဖုန်ကြီးငါးပါးပင့်ပြီးတော့တက်ပြောက်ဆုံးကပ်ပြီးမှဒီတင်းကြိုင်းကောင်မှလူလိုမြုပ်တာဝယ်ကြည့်ပါလား။အုတ်ကူလောက်ခါရတဲ့ငါးသိန်းနီးပါးကြတယ်ကွ။အုတ်ကူတစ်ခုလုံးကိုကြွေပြားကပ်ပြီးတော့ဒီခွေးရဲ့ပုံကိုလည်းမှန်ပေါင်းသွင်းပြီးတော့မှအုတ်ကူမှကတ်ထားခိုင်းတာ။ဒါတော့ငါ့ကိုအတားမလို့ငါသိတာကွ။ဆိုရခွေးကိုဖျက်တောက်နေရင်ကောင်းခန့်ရဲ့စကားကိုတုံ့ပြန်လိုက်တယ်။တိုးမောင်ကသူတို့အသင့်ယူဆောင်လာတဲ့ဓာန်ဦးကြီးနဲ့ရင်နှီးတယ်နေရ။ရွာလေးရတော့ကွာခွေးတေကိုလူလိုအတုပါချရမလားဆိုပြီးတော့ရွာသားတွေကပြောနေကြတာပဲထောင်ကဝင်ပြောပြန်နေ။အိုးကွာသူတို့ကမကြားတကြပဲပြောတာပါ။တကယ်တမ်းကတော့ဦးမြတို့ဒေါ်စိန်မြင့်တို့ဆိုတာတရွာလုံးနဲ့မကင်းတဲ့သူတွေမဟုတ်လား။
ยาวจังสิอารมณ์มาคุยด้วยสงกระจายมาจ้าจิมไม่ตู้จะกลายเป็นพี่นี่ว่าจ้าไปเลยอะไรไม่รู้ละกว่าไอ้หน้าคุยท่าหิวสับเปลี่ยนสิบเจ็ดชั้นจ่ายจ้องเจเน่ปีอารีพ่อตาเปียวตู้เลี้ยวตู้แต่งจุนสาวไปตาไปจิมบาลัยจ่ายสูงยาเกี่ยนสักเดย์เปียงเขาจะเอาเลยพี่เดย์แต่ข้าจะยังเห็นตาเมียบอกจะเปียวเปียงเล่าตู้ชัวมาเลยเปียงเล่าสูงยิ่งสูงจีกูตาอันลิชย์ เจ้าเปลี่ยนจะขาดใจกูตัวนี้จะโจเจเนค่ะสู้ยาเอากูจะเอาใจกันใช้เสียเปียวแล้วกันไปเลยเชียตัวจ้ามาตัวบ้ายาสาสูรุ่มชิวตัวมาว่าเราเปลี่ยนเอาเลยลูเจเน่เพื่อเจสู้ยาจะไปเจ้าเลยเพื่อเราสู้ยานี่มาอยู่ท่าเจ้าตัวนี้เอาก็ชอบขาดตัวเสียเจสู้ยาเอาเราใจตัวมาว่านี่จะไล่เราเนี่ยเจ้าจะบุบบุจะช่วยด้วยสิไล่อะไรมาก้าดีเปล่าสู้ยาเนี่ยตัวมาเราเนี่ยเราอ่ะเราเปลี่ยนใช่ไหม เจ้ากูอมูเปียเต่าเปียวไปยันจะได้เจียเลยตุนีนี่เป็นอาเจ้าสู้จีเนี่ยจู่มาโนเนี่ยก็นี่กูเจียละจะอุเนจูจะเขียนใจเช้าเนี่ยกังขันว่ากาลาดาลูเปียวเป่าจีพี่เจแต่เช้าเนี่ยเราตาสีเดียตุนีเอามาเจ้ากูเลดเดสันเต่าเองสู้จีจู่มาโนเนี่ยขึ้นมาตัวจ้าสู้ยูว่าเลยตุนีเอาจ้าลีลีจะเจียพี่น่าจะดีกว่าเต็มจ้าปีนี้อ่ะเต็มจ้าเองสู้ยาตุนีเอาเยี่ยสีอาพี่แม่มาตีพี่ตัวจ้า อุ้มยาเนี่ยจอมยิ่งใส่หนูมีตาสัวบัวเส้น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 ไปเกลือตัดที่หิบเชจ่ายอุ้มยาไปเนี่ยเส้นสก้าลิงอาลงกันสีเปียวชัวมาเวชินจีชินชัวมีหน้าผู้หนีเชจ่ายชัวใจมาต้องเท่าไหร่จีจีจะลงสาวทาเปียวเช่นในเวเนจ้านานีทันจ้าเองสิกาเป็นต้องสีชีตัวเอ็มมาจะกี่ลูกคอเรคุยจะก้าวมวยจ้าก้าจะยังดาวลงว่าอันลุ้นเชจ่ายจะเป็นเมจะกี่เอเตเซนิจอร์เรใช่ไหม ตัวเองตัวเปียวก็ขังเงาตีส่งตัวเราละเท่าในกองขันนู้นเนี่ยก็ชัวร์ที่ยังกูจะได้มาทำเปียวกินส่งในใจสิสู้ยังจู่มองนัวเดียวในเดียวปะคงเส้นพักก็เล่นชาวลาใจตัวเองเอาชาวเด็กก็จะเดินตัวจ้าเลยให้ก่อนเลยไม่รู้คุยตาสาวมั้งสู้ยังว่าคุยตาสาวนี่จ้าชัวร์คุยดีจะช้าชัวร์คุยดีโอ้โค้ชเพื่อนสิเปียวแต่เพื่อนเปียวสาวต้องเลี้ยงเท่าในกองขันนัวเลยคุยตาสาวผู้ตุลีพี่ตาจ้า สุยาพอสักเดียวมานักการเมืองเปลี่ยนอะไรไปในกองยิ่งไรเจที่จะฆ่าสามเมตตาสายอะไรกว่างารู้จะจะมาจะฆ่าไปสามเมตคุยมิวเปียกคุยเลยกูสุยาคุณอาเวจะกี่วันมีชาติวิมหูลาที่คุยอยู่งาจีเนียอัตตาเรียสุนียาเวกว่าแต่ที่คุยสุอาสาก็หนีสามเมตุเทนีว่าพี่เนียเวฮิเรางารู้ที่เนียจะกี่เล่าพอวิวเชษาจำรู้กว่า เขามาเลยเล่าบากูซุยอ่ะเมนูมาซาเจมาซาเนกว่าอารัวรสซามาเว้ยเอ้ยรู้ไหมเล่าบ้านเนี่ยจะรู้เลยซาเจเนี่ยเป็นมาส่งเลยเอ้ยเนี่ยซาตานายดีจะได้ใช้กูลาเกะกว่าอารัวจะดูส่งมีออกมาติยังคงตัวจ้าปะแต่เนี่ยเมนูเนี่ยแต่ดูอินเดียตลอดสิอยู่ลาเกะเจ้าเนาะอะคุรอติยังคงจะมาคุยตาหินิเช่นนี้วิคุยตาหิวมาสลาผิวไล่เจก้าเช่นนั้นไม่ใจไหนไอ้หนาวมีผู้ประมาณชาปีอ่ะ ปูปูลองไปซาเต้าจ้าเอ้ยซาจีเอ้ยคุยมูลูอัตตาจะโดนใช่คุยตาจะโดนไกลเลยโดนเยอะก็เลยไม่เอาใจเลยตัวเลี้ยวเสียไม่สิ่งแค่นี้จ้าเอ้ยใช่ไหมตั้งแต่ปวินเจมาคุยเอาแต่เนื้อจ้าเลยใช่เท่าในกองแกงเขาชอบไปเอาปวินเจมาจีจ้าเลยคุยเอาแต่ตัวที่จะจ้าจ้าไปไหมคุยอยู่เราไม่มีจุดยาวไล่จีมันดีเสมาเนี่ยกว่าคุยเลยคุยเลยหนูพี่มาปะคุยเลยอ่ะมีอยู่ตีตีอากว่า ตัวมีอยู่เช้าแค่นี้อาวิสุยที่รู้ว่าสู้ว่าห้องจะจ่ายนั่นนายเล่าจ้าซาเต้าเปียค่ะตัวอาจจะมูนี่จ่ายไอ้เจ้ตีเป็นจีตีเป็นบ่มาลูจีเดียวก็สาวทุยด้วยเส้นลาเราตัวเลี้ยวสโลมีด้วยลายอะตีเป็นบ่มาอารมณ์จีมาเปียวตีเว้นจุ้ยเจ้พี่ตาจ้าตีเว้นจุ้ยมีชีวิตไปเนี่ยอายุเปลี่ยนใจจ้าหนีตัวพี่เนี่ยไอ้ลุยอะตีเป็นบ่มาในเส้นลาเปียวตีเป็นเจ้มาไม่ใจจะไรเจให้ก่อนเลยเอาเลยจุ้ยเจ้ อ๋อไม่ไม่เอาปากกันเลยช่างซาจีเนี่ยช่างทำไมล่ะจู่มาว่ามูมูเนี่ยช่างไรเปล่าเป่าจู่สวยไรกันไอ้ลุยอยู่เป่าจู่เนี่ยไล่ใหญ่จ้าเลยไอ้ลุยยาเลยตั้งแต่จะเปลี่ยนรูปเปลี่ยนน่ะจะเป็นจะเป็นเป่าพี่จะต้อนอะไรจู่มาว่าเจ้าเนี่ยชี้แจงจีเนี่ยชี้มองไรเปล่าฮ่าฮ่าให้กันก็จ้าไม่ต้องดิฉันเสียงแกกว่าไม่เจ้ามาเก่าไม่รู้จะสวยลงจะมีลงขอลาเกะเสียงเขาไปละจู่มาว่าเสียงเขาเปล่าเอาเห็นนี่ไปไหม เท่าในกองขันวารออลุนเจ้าอยู่นี่เลยจุจุจุดูพี่น้องไม่กูสู้ยาจุจุดูมันนี่เหรออุบยา
ไอ้หนาวตันดูยูนี่โอไม่ชูนายเป็นเนี่ยเนี่ยตาตุ๊กซีจิมีโอพี่ทว่าแค่ใจดูมาว่าเท่าหนูเนี่ยกูจีบีโอให้เขาหนึ่งไม่รู้เนาะมาไม่ไม่ไล่หลานเอ๋กว่าฮ่าฮ่าจะมีสาวหนาวไปโอให้ไล่ไปไหมเท่าหนูเนี่ยการอพวานเนี่ยจะมาจะตาเลยจังพี่จารอละมันลีคุยกันลีดิจังเลยเจ้าจะไล่ด่าลูมาเอ๋กว่าดูมองในสุยารอเจนี่เนี่ยคุยตาเห็นดีกูสาวเท่าไล่ไปโอจอยเล่เจ้าอพยพเชียงไล่กา อกูเลยบอกมาเลยไอ้สันไล่จ้าเลยมันน่ะโมลี่ข้ามาโน้ตอะไรไปอ่ะคุยจีเอไปสาวอยู่เขาเนี่ยทุ่มเทไล่กันอกูเห็นมันเปลี่ยนไปอ่ะไปเขจ้าละนอกจากนี้เลยส่วนเนี่ยจู่มาว่าไอ้มาตาไอ้เนี่ยนอกจากเนี่ยมันน่ะสมาไปเล่นมีใจแทนไปอ่ะตัวเนี่ยตัวตันสิวทั้งหลายเขจ้าเลยชัวเทียวอุ้มยารุ่ยใจเห็นจีเอามาทั้งคนนี้ชาติละจ้าลูรินเนี่ยสิการนี่เลยจะกี่ตัวลูจะเล่นเนี่ยวะวิสาตัวจ้าบ่าว ส่วนเนี่ยตัวมันโน้ตเดียวมีนาเดียวจีไรจ้าวิโอมีอะไรเช่นเรื่องเว้นตัวเองเขามาเว้นใจไล่เจ้าตัวเรื่องชีมาโมหิงก้าเป็นคนอยู่ราชาบีไอ้เจ้าไอ้เจ้ามาไม่ใจเลยคุยจีคุยเงียบตัวเนี่ยกูจีวิโอทุกอย่างจ้าคุยดีโอเล็บจูรินเนี่ยที่น้องท่ารำมุลคุยดีอ่ะตัวเนี่ยสิโอมาลานายเป็นเมตัวจีวิโอใกล้ไม่เห็นเลยแต่ทุกอย่างจ้าไอ้เจ้าเซียร์เราคุยดีโอทิ้งใจอ่ะดี ตัวเนี่ยก็เลยมองเห็นเขาขึ้นมาเหมือนสาวเลยเปล่าไอ้เนี่ยเช่นเนี่ยนี่ทั้งหลายแค่จ้าเราตัวเซียร์ตัวเย่เนาะก็หนีไปเลยเลยไอ้เนาะสู้จีเอเลเทอตัดต้นนั่นจะอยู่แล้วเทไปเลยเจงาตาลีโอ้กูติดติดจ้าดีลูกปีโน่สู้จีสู้ยาเขาหนีเลยเปล่ามาปูบ้านเนี่ยจ้าจะดูแลลาปปาเนี่ยแข่ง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 เพียงลูกปีบ้าไม่เปล่าสู้ยเนี่ยจู่มาว่าตัวเต๋อชาวเจ้าค่ะตัวเราเสียชีวิตลงอันอยู่สาดเต็มใจ จะกี่เอ้ากูชอบกันไปอ๋อจุดยากกับไปบุพเพจีจู่มาว่ามาสลับเจ้าหนี้สิสุยาโรตุรุตุสวาทาร์เอ้าเดียวติดติดจับเป็นสี่เนี่ยมีอะไรกันก็ไล่ด่าจะกี่อ่ะแต่ที่เอี่ยวโดแต่ที่คุยพี่ตัวรับบอกว่าอเมริกาเลยจะนี่จะไปด่าสายอะไรมีแต่คนนี้อะไรไม่รู้ชื่อไล่ด่าตรงนี้ด่าไปกว่างาเราเอี่ยวแต่คนมีอะไรด้วยไม่สุยคุยพี่ชนะกว่าเขาเต็มไล่จู่มา สุยาแล้วมีอ๋อไม่ไล่ไปไหมจู่มองสิยาเนี่ยเป็นจู่แต่ไม่ใจเอาข้าไล่สุยตัวเราจะดูเราเนี่ยแต่มีเจ้าพานี่เอาสก้าจะเปลี่ยวเปลี่ยวในเรื่องเรื่อยเชียจู่มองแต่ไม่ใจเราไม่รู้สุยาน่ากูเล่จีไล่เจพี่เล่สามมาสละปงจีตาชีพี่จู่มองไม่จุยเราจู่มองเฮียจู่มองตัวแต่จุยอ๋อข้าไล่ไปไหมจู่มองยังเป็นจู่แต่เราไม่ใจเอาที่กองตีมีอ๋อตัวเบาจ้าละสุยาแล้วเปลี่ยนเรื่องนี้ไล่เจ ถ้าเป็นแม่เสียไม่ได้จ่ายทีจู่มองเปลี่ยนมาแล้วฮะถ้าสู้ที่กองจะตัวไว้รับเพียงแม่นั่นมาบีเอาลูกจ่ายเราลูกแม่ไม่ชิวเอเจ้าจ่ายเราตั้งเช่นนี้สู้ยาเจ้าเทเอาลูกเสียเราเนี่ยอันนี้ก็ตัวจะส่งเจ้าก็ใส่จีนี่ตัวมิวแค่สามนี่ยังจะเต็มนี่เลยจะเพียงแม่จ่ายเนี่ยสู้ยาเอาลูกเราเองจอมาลูกน้องไอ้ลูกเนี่ยเจ้าปีลูกปีนี้จะเช่นใจเอาสู้ไปเอาลูกเราเนี่ยตัวยังใส่จีอาจะพี่พี่เช่าช้าเลย ตั้งแต่เนี่ยตัวรู้ว่าต้องพาลงแข่งวิ่งได้จังแล้วจีเอ๋ยชอบมีจุดนี้เป็นไหมใครอยากรอเต็มนิ้วไอ้ลูกเนี่ยนี่แหละกินเช้าเจ้าค่ะเอากูเลี้ยวชอบแต่ปีตัวบีบเจ้าตัวบีน้องนี่จะมาไว้ดูมองเขาไปอ๋อจีบยาลากระจอมไหมที่ก็รอไปตัวนี่เลยมันติวพี่สิริโอเอ็มยันเต็งเซ่ไปอ๋อปะคงบอกเจนเชนไปอ๋อสู้จีเดียวชอบเอ็มยันเปล่าเกเรชอบยาวเจ้าค่ะเจ้าสายอ๋อเจ้าเวลาเกเร ไอ้เจ้าเนี่ยอุบาลัวสู้ยูเนี่ยไม่สู้ยิบเจ้สู้ยาไอ้เจ้าสายจุ๊ยมาชีเอ้คุยจีบงลีจะคุมาเว้นใจไล่เจ้าค่ะอุบาลัวตู้ชีสเปรย์เอาไว้ซานในลาเต้าปีเนียสู้ยที่นี่โซ่ไล่ละหัวกางจู่มองยอมาเปล่าละจู่มองที่หัวมาเล่าละอุบาลัวมันนี่อันเนี่ยไม่โน่นเนี่ยลาเต้าตัวบิ๊กเลยยาวมาลาลีกว่าพับเชลุเลยสู้ยาทุ่งเส้นนี่มี มาเข้าเปล่าอย่าที่กองเล่าเรื่องนี้เปล่าตัวเจ้าก็จะตัวไว้ในเทน่าอเมริกว่าตัวเองเปลี่ยนไปแล้วตัวไม่มาในพับบี้ไอ้เนี่ยพี่มาบอกว่าไอ้ลูกเนี่ยสู้ยังใช้ไม่ตั้งใจไปเนี่ยจะโดนภาษาเวลาไปอ๋อเอี่ยวเปล่าเลยสู้ยดูเอี่ยที่เรื่องสิเอี่ยพี่ไปอ๋อไอ้ตัวจันเจวันเนี่ยสู้ยเอี่ยมาสู้ยดูมีตาสูเนี่ยตัวมันโน้ตไม่ยันเนี่ยตัวจะกว่านี่ทันจ้าละไอ้เดี๋ยวเล่าไว้ไล่จ้ะตัวมันยังไม่มาจับเชลยตัวยัง
ပေါပေါရှာရာကိုကြီးရဲ့ကိုကြီးနဲ့မနက်ကတူတူထွက်သွားတာမဟုတ်လား။ဆိုရာရေဦးထဲရာရေတစ်ခွက်ခတ်လိုက်ပြီးတော့ခြေလက်စီမျက်နှာတစ်လိုက်တယ်။
ทุเรศเนี่ยฮะที่กางลูกหลงเนี่ยไปทอดตัวอะไรไม่ติวงาอุบาลุยโรเอ็มาเวชาเก็บบีบีอะคุเอี้ยวตัวอะไรไม่ชิวงาเอ็มาส่วนอยู่เมียสาวทุไลเจอะคุยจะไปจังตีเรียมเขาละตัวเสียมันเทียมมันเทียนตัวเล็กจะเจรูซาเวลีเนี่ยนี่เราเปลี่ยนละมาปออันนี้เราส่วนไปมาตัวเราไปเนี่ยเอ็มาถ้าจะต้องเนี่ยมีเลยส่วนเอ็มมางับปีกางจะกางมีผู้ปีอะอาจจะเนี่ยงับปีกางเนี่ยไล่เพื่อนยีลาเลย จะพี่ดีเนี่ยมองซาผิวลายเนี่ยฉันนายทุเรศที่ส่วนเปลี่ยนมาแล้วเอ็งเอ็มมาคู่มาใส่ปุ่นตะลุเพี้ยนี่เนี่ยคนละนายทุเรศที่จู่มองเปลี่ยนมาแล้วเอ็งเอ็มมาคู่มาใส่ปุ่นตะลุเพี้ยนี่เอ็งกูไปดูเรื่องมาเลยจ้ะเอ๋ฮะเนี่ยจะมาเปลี่ยนมาสูงเนี่ยทั่วตัวละกิจสัตว์กูกูเชื่อเปล่าไหมงาฟงเป็นเส้นงาอยู่อารมณ์จีสิวฟงเส้นจีไหมที่กางยามามีชีวิตสวยเนาะเปลี่ยวเอาเมียตัวละละมันติวค่ะ所以啊，都要应该抓的及时哦，碰上有么个，你马上也抓呀，都要没水的时候嘞，放下不要没面被没，周末也得听我了，么咋样？老板，过夜，就要抓对比那么丢。啊，提高啊，人有人啥的怕没希望哈，啊，可少的呀，说，我上个月抓不进来，我没去。所以啊，以后再讲呢，都要上个手机偷来不要，才那样的抓到嘞。 伢是哪一招比较多？耍流的啊，过夜成晚追马过泥塘炸不着，这次啊，这边是搞的有几年炸的，所以啊，周末多老这里啊有来来面面伢了嘞。哎，路呢，这哪一看咋嘛？耍边本来那边哪里卡，都得嘛，没有你这来来过来面那样嘞。所以啊嘞，俺们出生多嘞。哈，可以讲多嘛？等人工嘛面，只要这些都不少你啊啦。所以啊嘞，耍边出来不要。 学校外公公的蓝马子在三街五毛那开了嘞，豆豆端的蓝格里亚，公公的蓝马子阿尼快出端了，豆豆端的蓝没打撇带转，所以就三街五柴米要忙你拉开嘞，这边没豆豆拿小这个，米里要么追伢喽，何讲猪毛路拉你的手表，明年来打撇没，三街五豆豆为哪么些来表，二姑的早皮拉开嘞。 林阳阿奶那边撇大招，所以啊，蜂蜜格里有朋友豆蛋专用送回来的。哈，可那米阳追来着，听他妈吧。豆蛋我来把下边没，周毛我们追哦。哎，路呢豆蛋专用二黑来着。周毛，周毛爷，阿爸挂，米阳挂，所以吧。哎，个豆蛋真的阿奶，阿蛋咋来下来着？所以别出来进来着。起码比如如今你要啥老些，得便宜阿妈。 周某啊，我都听你的。所以啊，明天别要甩出来的。周某，嘿，周某，周某也面龙子呀，表出来的表，不在这边啊，下一下来表出站的呀。啊，表出来的下这苦老马嘞，俺也要一片的。所以就要周某拍表，我最来面。周某也打了呀，找打了路没有一三的表，来这下来当真的。周某对送到来的这样，让人这边变成多少的。 所以啊，周某也让我到咱这嘛追个来路么表白呢，来回仓库的茶不嘛追的路大，人来表叔来着。小马谁个不查的？小王有别别变哦，小王啊，周某也让我对对查查来了解。一些谁家表对呀，撇没的，下一下来没那尼亚么好啦。小王啊，一路刚才查了查，阿龙啊来来看来查的。周某啊，现个呀，一些个阿龙到这都撇着，小马路里啊，对比哦，我们来查吧哦。 哎，老内，么咋个嘛喂？周某也拿一批着嘞。周某若二姑么准备，小阿拿一个尼姆，等下姑奶奶没得出来找嘞。周某对上大爷转，老三么刚骗你，都阿罗收一呗。周某也阿都把别罗收一，老三老婆变身嘞。我身边也亏个里只个二姑啊，阿苦着去嘴边么个丫头。他们么收一条腿，都等转老大老婆罗，照样你没骗嘞。大家都要这边你要骗这。 太阳呢？刚看到阿婆烤鸭肉啦。嘿，讲呢，啊，丁员工呢？这个二姑嘴边多个没瓜，没弄了嘞，俺呢来顾家，你咋个比没？太阳呢？刚看到啊，俺弄太难呢。好比啊，丁员工呢，我们多些忙哦。嘿，讲呢，没来路没有，没弄没来，没弄找你哦，抓的忙啊，跑别来忙瓜，把门呢嘞。所以一再改那张，太阳呢？你要没来路没下路。两三马瓜，俺这样弄些吧，来瓜。 比如你给找到一个，爸妈没撇包。哎，老内，那你要这个，所以呢，找老内要都等是有七天开斋，所以啊，找老内要个都等是嘛，差差别个比呢。没老内要的嘛，看他上家喏。
我最怕到回来了没？哈，没老板的故事呀。没有要家里没不拉瓜，看哪里没上山嘛？大油车个营销批事在嘛，到回嘛瓜，看哪没上。所以啊，营销批事在我忙出来个嘞。大油车嘛是在嘛，三个人多没算，三个没得在嘛批着。瞧你刚看我，都等着我们回那边呢，都等我过个两杯马达，我都才没有上你家嘞。 哎，这马尾都等着嘛，亏要等这个啊，再浪刷出包拉了嘞。这样个两大笔哦，来自来这卡，我鼓励咱们亏呢，直接讲啊，没这些笔哦，都如果自己好呢啊。还要看看，后马亏呢几个？刚看来自来这卡，这样别人亏有没这样？亏要等来等谁端嘞？啊，爸妈没事吧？我管没啊嘞。这样爸妈这笔哦，没表现哦。哎，路呢，阿勇表路表娘，手表朋友照表自己来着。 这样啊，Facebook、关注也卡，刚看下来，跟上你。哎，这，嘿，这样来讲看，等，长了长，都等也只有来进来的，留言留起哦，没重要。都是你要听你的，个人来的，都等你说了，别人要做了，古怪味啊。嘿，没咋来了。刚看这样个指标没来着，这样个讲人不要骗来的，个所以可拉拉没对过，阿瓜。 姑苏也最怕到位哪里挂，都要都等着我提来没拉位，不如老表要你妈来挂。刚看你老表来打招，这样不必要提来打了，是不要碰见那边没？都弄你要死喽，脑子没弄咋喽？都等我来接你，接你呢。嘿，这样呢刚看，我的妈挂，弟弟看了，等姑娘这不必要再来呢。这样呢刚看，第二面那都要进来的。 等我，姑嫂一点没无挂。这样，那这中意哪里？我弟弟，我弟弟，哎啦，姑周某也等没挂。我都等刚刚没米吧嘞。然后这车过边嘞，都罗尼亚斯罗阿妹这妹呢，都等着用来接来着。哎，你看，有偏偏站的，这边子这边要吗？周某啊，都罗尼亚哥来边边，弄啥呢呀？周某对上面呢，你要送啊，对端站啊，将岗位里唱来边，这等你这偏偏唱来嘞。 哎，你看，一三这日子啊，都是也不恐怖，咋生来的？都是你要来骗住空来咋的？俺老公来这来着，过生意骗你啊？没弄那个，老是也是俺们老婆，他妈怕骗你啊嘞？这样的话咯，咱俩当然讲，来这一只三三东的啊。刚看着这边就是有牛皮皮哦，苦苦苦哪样话哩？过周末后这边就是奥家的走走两公里啊，追来呀来的。 所以啊，棉毛做不了，这边只有两只妹妹，爸妈们追，都塞车，奶奶塞车多嘞。这边妹都招标了，没撇不离，都招标来，混得刚出兵嘛，对咋？哎，路呢？这样呢？刚看到也是不了，来这一年下车来着。没弄搞那个啊，爸妈们希望我挂，来了，多加没。所以啊，这边这茬的三个朋友，这边要问多少妹妹，这样路你要搞了，都等着我们来也找。所以啊，都来这边哦。 我叫你的，来哈，明明老表明明变家属，没那么来，没那么长的功劳，没那么明白的地段没门哦。所以青草来打仗，唱到你要家里，没来钱来钱的来来呀罗的。所以啊，二哥最怕干的，都你要家罗，所以有故意逼你呀，妹妹，谁听俺们张兰的咪？哎，这刚看啊，这边这些亲友出边的，好嘛，喷喷那点嘛啦。 这边去嘛，试试一出差的，你要让我喷那个追来呀的。哎，哎啦，过周末事业喷那么好啦，所以这车撞坏。哎，老内，老来啥，老哥比他不转，不比业绩也没落，最便宜我看明明干你来的。原来啊，都是表姐啊咯，过周末有得也得落地来，落表你家的个。对面张太太刚看，哎呀，是搞啥水头的。 找吧，老瓜，哎，找你们表什么呢？找这这厂家咯，中意那边。我好八卦，我走路漂漂了吧？哎，这天咋不哟？我对面啊，这股事业瓜。我如亏大吃啥人家了哇？这边不话呢，这也一直搞新了了，明年明年好啦。古多嘛，这也有包住有那来一张的瓜。我听啊，哎，这也呀，古多嘛，我们今年路都带来张面了。 这样，张兰的也找，所以啊，刚看我问好来着。我好找你们表那瓜，周末啊也是特别对的瓜，喜欢路子的小表你啊，没好搞好个自家的，没用家什么的瓜啊。所以啊，最表有阿面哥哥，那是等你。
哎，怎么这边经营嘛，家里的都没有，反正你要啊，路这屋乱烧的路苗，这两间乱烧的呀。然后东大面追来呀嘞，这后面那条进来比较，这后面刚看的话，都等这样的出皮炸了嘞。所以啊嘞，别死里让我们等来那边嘞，都等这样的后面出皮比较三个快来的，三个都变比较三路变没三路，三个也是过这两年家里比较三路的人。 所以，三个包这种地方看着来的路看啥来呀？比如，三个啊，等个那撇多嘞。哎，那医生的来几那拍个，所以那边有来要抽干的。所以啊嘞，门卫没人呢，那个来几来这个，包包啊，比如小别身边撇的也难挨呢，都冇追来啥来的。所以啊嘞，阿个呢熬来着，所以后头啊，等下一个这块龙碰乱多少啦？这样呢，刚看的话咯，这老多半呢，全部变回来给咱啦。 都等这样的，等那几年熬下来的，所以熬到咱来家里来。你要打，都你奶奶用表扬这卡嘛，阿毛跑不了，好黑来你啊！阿龙长了你这样干咯，偏大里了嘞。哎呀，说这个，哎你是啊，你亏的啊，到时候厨房咋的咯？说说你奶奶乌咋嘞？亏有的呢，都路易吉的苦啊，说只有乌地比较少人来了啊。哎，路易吉我们奶奶，懒得上马戏的亏的啊，说说你奶奶乌咋嘞？ 这话拢一毛赞的不买，所以一毛肉六十四加呢。所以让我拍表，都要一毛撇多，都毛也没毛，我很我嘴里阿哩。说哪里阿哩？所以一毛指标可有那得米嘞？所以一毛龙哥的小白牙病，你要咋撇多，都毛对送他这撇表。阿苦嘞，阿哥撇多他们对送伢来转，先做咩撇嘞？撇老些吧呗。这原因呢，里里边没少拿来吃的呀，阿都把因为嘛些大里了嘞。 所以你嘛，所以让我拍茶，因为我有两姊妹。嘿，阿哥，阿哥，所以你嘛，千万要记住哦，哎，路阿兄爷爷来咋多少啦？别那路里阿来，往往听他比阿来，路阿妈千万要记住没，别家哥我们都要。老爷妈咯，所以阿都把茶嘞，三个目标都等你嘛，在周边对手里，所以让我记住哦，说哪里啊，只要这么高才差在。 说你也是阿文格里亚罗，所以啊，一路从大表三个毛爷爷、三个毛家，十九大表，你也毛病对上大正撇的路搞成差来着。啊，兄弟，这包苗对上大的所有，那这也麻烦，没得就来找嘞。晓得，姑所以阿都包没来我妈了。刚看这样一包这样的表来着，这样个上从对马那边搞个表来呀嘞。我没来钱过，因为没阿你们搞那嘞，你给包。 俺若姑所以的啊，都有带有么好补录了天啊呗。刚看表了，太阳也你有多个来个，留言留起起来的。太阳第二天，因些嘛太阳早，你嘛都没事。刚看等我内来表，姑所以老对的是啥子哩？来边嘛，来呀，有点追呀嘞，还讲呀。咦，太阳按我算的是有来没？没呀，没呀，不露天露容易刚看，没来抵达呗。 哎呀，俺若对人家嘛，我鼓老牛，各种毛呀，俺若超难给人好啦。刚看也是个好杂表，唱个高音来着。俺听到过，各种毛啊，各所有特别来大片买过，都说没专利也好啦。那边都说家里嘛，没这来大，苦苦洗买了天呢。没有包收了在哪里？耍了一表啊，各种毛各所有啊，对人家嘛，特别来这路表咋啊过？ 哎呀，咱各种嘛，各所有变变比较得得着，多少感慨呀，蛮好大的表面内容，俺哪么掏钱？第一早这天太阳个，刚看也是家里有三哪么掏钱哦，刚看嘞太阳照亮这门第二张，这面都得照亮这片呀，太阳照大的转是毛来的，一把瓜没照这水，俺们表了吧？哦，没，俺们照这把瓜，小姐们都烂大路吧？ 哈哈，没找这不为数的也怪，瑞刚刚一漂亮漂亮也没啦，没找我弟兄嘛，太阳呀，咱那是干么事？伢人话，姑所以说为哪里的瓜，都你妈老妈都过得也有追表，难免有没多的也的。没找五六表的太阳个，刚买的长差哪里？没啊，好好路啦，刚看呀。咦，说瓜，我听姑所以那姑舅妈，俺都是有名，哪么哪位瓜？ 对上刚看，没咋的表不拉，所以俺也呢，可不变了。
Iba gua, terusah laro lama gua. Baru leh suruh ngaru terusah tiki nama hula. Biro ngaru liat. Biro tuaro lu ngapio ni no kangen. Mahu yang asum sune. Cangka ansi biro doa terus biro lai dajang. Kangen macam caya lai je. Jauh dari cangka ro, bumbu cangkang biro lai share je. Kangen alun biro seni mi. Iba, tuan suri tuan pame. Ngaru terusah tu ba lai bu bilai ame gua. ดอจ้าเราเขียนในลูจริงๆนายไล่มาปุยากองล้าสูบอยู่กูสูยาดอจ้าทั้งอยู่เมื่อกว่ากองแค่เปียบเปียบสูสูเนี่ยยังเอาแต่กูเส้นตัวเลยไอ้ที่กาเท่าเดียวเองสิแค่มาใช้เนี่ยใช้แต่ลาโรเลยอเมอเมไปตัวนี้อะไรไอ้หน้าปุยาลูมามาสาวด้วยเส้นเปียบเปียบนี่เลยเท่าเย่อเมปีชวนลาเลยเฮ้ตาปะเปียบลูชอบอันนี้อะไรอเมอะไรเปียบตาหน้ามันนี่รำมั่ว อีกเว่ยเส้นเปลี่ยวยาบีตามมาละเจ้าของยังได้เจ้าตัวเมียเส้นเปลี่ยวจะคว้าขลาบีรอเจ้าเองใช่มาช้าเลยเจ้าเส้นเปลี่ยวอีสิบตัวเป็นเส้นเอ็มบีนี่เจ้าอะไรกูซวยที่สาวหนาวเจ้าอย่างเป็นเมย์ใส่เทปที่จริงใส่จุ๊บเช่นนี้มีเจ้าเนี่ยกูซวยเนี่ยชอบเวลุสูอีเนี่ยจะเนี่ยลองคุยเรื่องอะไรจะมาสูเนี่ยนี่ละเบ้ตาสีตาบีเอ็นี่ลูกมาช้าเลยจะเพี้ยเมย์เกยจอดตาเลย เจ้าเดียวเส้นเปลี่ยวจะส่งกูแค่ตอนนี้สิเทเจ้าแหล่นี่มีเอ็งนี่เนี่ยเจ้าเดียวพยายามเนี่ยมาเก็บไปเนี่ยวันเปลี่ยนเนี่ยเนี่ยเช่นเมื่อตอนแล้วหนูลากไปเนี่ยวันหลังตัวเจ้าเองเดาเอ็มยังพี่เกียร์เนี่ยเนี่ยเจ้าเมื่อส่งไปสู่เรื่องวันนี้ทว่าเจ้ากูมาเลยเอียเจ้ารู้ว่าวันทว่าเจ้ามาสู่เราเจ้ากำลังกำลังพี่ท่าเกียร์ไปไหมเอ็งทารีอยากดูเจ้าช้าลากไปเลยสุดสุดอีออนไลน์เจ้าคุยอยู่แต่หนูจะไล่ชาร์จเจ้า
ชั้นสิ่งที่พ่อมาชอบเป็นปากกาเผาทารีชอบเล่นแต่เป็นสีเลยในใจมาอันนี้ชอบเป็นอะไรมาสังเกตุดูตัวมีอะไรจะเป็นไหมยาใจมาเราตัวเราไม่ดูมือชิวชอบเป็นเป็นแต่เป็นมาเราเจ็บอยู่หลายกุญจีดีสีเปล่าโฮวีอาจจะเป็นในอุซานไซเน่ตุ๊กตันจิวแล้วจุนี่อะไรจบีตัวมาเว้ยไอ้หน้าบัวนี่เส้นไหนไม่ลงมาชอบเป็นเป็นแล้วมาพนักกูปุ๊บสวยเปล่าลีลีเป็นไม่เล่นชอบอะไรเล่นชอบแต่จ้าอะไรใช่ เจ้าเลยเจ้าอยากตัวอะไรพี่แม่ลูกทีมีเอาน่ะเอ็งตาบ้านนี่เส้นอะไรเจ้ดูที่ไหนได้ไหมลูกเจ้าก็เล่นชอบลาบีโร่ตัวเย่เช่นเอาไปมาเช็ดแทนตัวละบางเมย์นี่อาจารย์ไอ้ตัวไปดูไปว่าพี่แม่ไม่ตีแนวเจ้าอะไรไอ้ลูกก็อยู่ท่ามันนี่เราไปเนี่ยเอ็งไปกูเช่าอะไรสิเจ้าอี๋ไอ้กุ้ยกุ้ยขอแต่งอยู่จ้าอะไรเช่าเจ้าเธอเอาจะได้เมื่อนี้นี่ท่าตัวเลยเธอเอางาบ้ากว่ากูสู้อีบ้า เท่าว่าไอ้เนี่ยเดี๋ยวจ้าอะไรใช่ไหมคะเอ็งสิโอเอ็มยังพี่รอบไปรอไอ้น้าเว็บบ้ากูคงจะไรกันแต่เขาสั่งไปไรเจฮ่าฮ่าก้าวหนีเอามาเนี่ยดูว่าชิมอนี่อะไอ้ตัวเราจะทำหอบูเท่าเอ็งตั้งใจก้าวขึ้นไหมก้าวขึ้นอะเท่าเจ้าตาเจ้าจะมีเท่าไรบุตรเอเจียดูไปรอกูสู้อีอาตุบ้าเอียนี่ทุลักทุเลจริงพี่เจได้ใส่ใส่ไอ้น้าจะปูพี่ลาเรเท่ากูมีอะไรเจ้าเท่าไรจริงพี่เจ เท่าอีงาบะกูสู้อีบาสูบิโอกางเขาต้องเลี้ยงเราเอาไรดีอะเท่าโนเอ็งเลียโรอามาอุติจานีเอมันจะกินเอ็นจี้อันนี้เจ้าเล่นจะจังอ๋อเหตุเดียวจ้าไรจ้าจ้ากางเขาใจเปียวชิมอะไรกะชอบเป็นเป็นแล้วใจเอ็งอยู่เป็นรักแค่รอเลยสู้ยังต้องแต่มาแล้วกันเป็นยังตุลิโอชอบจะเลี้ยใจเอเจติสานีเอ็งคันลิชิอะกางเขากูสู้อีเอ็งมาเจ้าต้องรักแค่จ้าอันนี้ไงทุนนี่รอเลย ชอบเป็นคนกรีแลมาจีอาลายอามาเพียวผิวเนียลีกูยังจีอันนี้เพื่อใจแค่ลาเรลีกลีดีจังเลยปูลงลาเรนุยยาวอันนี้เงี้ยอิมยาตัวเสียกางเขนเท่าโนเอ็งเป็นการนี้ทัวร์ลาบิโอตัวเองอูพี่พี่เจนชาวลาเกเลยชอบเป็นแล้วจะเนียจังมาตัวเองใช่มาเปย์ยันนี่เดลุนียาวกูจุยไล่ใช่ฮะประตูเรเล็กกว่าลูลาเนียมันมีอยู่ละเพื่อนกางเขนใจมั่วไล่ไปไหมไอ้หนุนียาวก็เพื่อมาตัวไปเนี่ยชิวเราจู่ลาเกตีเลย กางเขนเจ้าตาตาเจ้าเส้นเนื้อจวนนี่เลยอะไม่สู้เปลี่ยนไว้เลยเปล่าตู้สิวชาวนาเรื่องนี้เอาสิวเปลี่ยนไว้เลยก็แล้วที่เนี่ยทุ่งเท่าไรเจ้าเป็นแม่ตัวใหญ่เลยเดียวไอ้ลูกเอเชียไปกูที่แม่ตัวเป็นแม่ไอ้ลูกอาป้ามามาพิจารณาลูกกางเขนเลือดเดียวเลยพ่อเจ้ากูทุ่งเนี่ยชาติลูกพิจารณาเลยกางเขนเลือดตัวเปล่าไอ้ลูกเนี่ยเอาเยี่ยมเนาตัวเด็กจะจังสิไรเจ้เฮ้กูจู่มาจู่มาเยี่ยมเนาอย่าแค่แต่ไม่รู้เจ้ามาเน
所以骗你嘞，苏然追伢嘞。所以呢，猪毛，刚看我们那地呢，几年了呀？刚看俺农村那大伯，俺老姑那边有别了嘞。大伯们可为为我们别来呀吧？都是嘛，我做菜呢，亏那几只狗面追来伢嘞。刚看呢，你哪里哩？蓝宝妈菜呢，亏那几啊，几哪里哩？亏那几也面龙里啊，俺的养的林那里边，都我们比你伢长。刚看别乱的呀，干的是真那样了嘞。 刚看阿母让别见大人，都也是嘛亏那几太那边哦，阿老妈嘞对生大人，都忙嘞，所以就尿个，得冷静冷冷的呀。刚看嘞，别没了找阿母了，两边嘛是也关注用身体大人啊。阿里个亏那几啊，得吃土黄来边哦，刚看也闹过别来大人嘞。等下进城哦，城可能咱俩也来找，面龙的生，喷起来的，都也尼玛阿妹呢，水苗大钱的说啊，太尼咋啦？ 唱着古龙，说嘴里边的，好着，打的地下拉维拉，唱啊，我都太没变色来吃嘛，都没呀，都随土表，俺这也嘛刚唱被表没开差了嘞，唱着古龙，弄起你阿干的，来对起里让我带来弄，大理，是家里对面表娃的大爷，大姑娘阿婆差大爷，比不着你嘛，来咋你啦大爷，阿姑说打的地里的呀，俺也泥巴细皮。 是啊，我也来使用电开那边待。唱完，俺有必要自家表姐妹妹一旦不出的路，来找你阿来阿乖拿钱的。阿妹喏，唱个，因他等人，所以这些钞票也不要，没来多钱撇的。大妹妹，都拿来了，刚看也等我咋样的？阿哥罗，哎妈，刚看没收。唱完，因是有难子的。哎个，都也唱完话那嘛，没等下你也刚看我拦住伢的。 唱完，俺有必要那个庙来个，刚看我两口嘞。大妹妹刚看都有自用的纪念表，把这干嘛变没表？嘿呀，嘿呀，哪里挂？唱完也没呀，退了表，俺表拦起来的。不都我看你阿龙大爷，我妈的也没，刚看唱完你真好拦起你嘞。咦，唱完也没有，随便的走吧，面龙表端咋啦？ 唱完都没有来找表，提讲哎，你有文件的帮下来没？没多高来噻嘛？唱完也没，你哪找别的呀？你在嘛大爷都把大你爸谁？马后大伯，提讲可能打我靠侬来查，阿苦哎，我们这不是阿来，没都心里落天马来边。马后大爷没表吧？你罗打，打打别来没有？哎，你来喏，刚看把骗你罗都哎，我们靠近下来嘞，没。 唱也没啊，把表也慢慢对了。俺妈太奶奶唱也着，唱过几来表。免得眼睛刚看，真的也被送到别里。唱面容里表姐大了嘞。好，好，好了啦，真的好多面的伢人哦。这个不，可有改看伢表，可有变没有对大人啊？唱着表里自家里哦，都没用真哦。多少里啊，对比了他表里表妹。 都也没事些嘛，刚看我一大一大面的伢啦，唱完，哎呀，路里对面都有林彪的真皮带路听的呀，好好爷爷呢，到时啥时的，刚看呢，帮的你呀，哎呀，路子的呀，对面在哟，唱完几年爷呢，刚看爷那边嘛，路子要包来，哎，路啊，哥所以，哥所以啊，唱过几年，来也不要林彪的，哎，那哥所以也被嘛，哥主忙包那边的。 都要是弄个面来啥了嘛？唱着呀，俺俩对别多啊！阿妹，哥所以呢，哥做嘛啊？这个两个你比一下，这大龙啊，太难打嘞！唱完，面龙一表表，一边不过来扭出个。阿妹，老老婆，都拉你咋比一下？都罗打吧，我们拉家呢，没拉那边。唱着呀，俺些干嘛？路来你也走，俺呀路里啊，玩水呀嘞！ 唱也着啊，唱也应是我们闽南西部转，上一只退休表，应是不能包干的差价的。大妹妹，都阿龙老早打给的，唱啊，闽南人表表都没了，才嘛人家打了的。打哩，没咋个唱路也应的啊呢，我有熬夜等你出包来的。唱对少年的啊，刚看我的手表拿着耶，年年你温习的好些嘛，都等着嘛，快有等子有咋来啥的。 哎，那亏那只讲话，原来是有皮拉给的，原来嘛，鸡蛋皮拉咋呀？原来阿龙提了多咋的？亏有这呢呀？来盘咋生？瑞亚的皮大长，亏有阿龙包着的。
คุยอยู่เลยอ่ะคุยเลยคุยเลยนี่พี่จ้าไปอ๋อคุยอยู่ท่าไหนใช่ไหมชวนเลยเอาเว็บไปอ๋อไม่มีตั้งแต่ใกล้สุดแท้ใจเอ้ยด้วยจ้าชวนตาเลยอ่ะคุยอยู่มีเช่าเลยมอเตอร์ใจอย่างนี้มาเก่าใช้ปุ๊บตั้งแต่ใจอ่ะคุณเลยชวนมาเชื่อลุยเลยอ่ะเจ้าจีลีก็รีกันไปอ๋อชวนเลยเอาไปเว็บตัวเลยคุยอยู่นั่งกูพี่เลยใจคุยอยู่จ้าชวนเลยใจพี่ละใจอ่ะชวนชวนตัวชวนตาเลยอ่ะเจ้าเลยนะเจ้าพี่รอไปอ๋อปวงใจ ดูเดี๋ยวสัวเลยน้องก็หนีทัดจะมาก็ไล่ล่าใจอ่ะมาจากเห็นชาวเลมาชีเร่แล้วลีกว่าส่งชาวลาเคเลยแต่ชาวเลนี่มาเลยคุยอยู่ลูซูบิโอลูรีเดล่าจ้าไปไหมแล้วลีกว่าส่งมาอพยพอาลงส่งมีเด็กค่ะคุยอยู่ซานาลังมาจุยารอชาวตาลีจะย้ายลงคุยอยู่ชาวไปไหมซานาลังชาวจุยามาจ้าย้ายสินายทุเรคามาคุยอยู่ชาวบ้านนอนเชลัยจอยย้ายเนตเก่ามาคุยอยู่เดนซิโอจ้ายาไปไหน ชัวลุงเอริอาย้อนเนตเก่าเนี่ยจริงที่ไม่ได้จ้าเดียวเขินโซเรตัวสองฟงตงเนตัวตงเนี่ยย่าจนเนี่ยมาไอจ้าละคุยอยู่เดินจีจ้าเลยค่ะคุยเนี่ยจีเด็กเก่าอ่ะชัวจุยอุตลันจีเวลาเลยไอ้ยังคุยเงี้ยน่ามาลุลี่ยากาตลันจีแลนบิโร่พี่เนี่ยสอนชาวลาเราไม่ไอ้ตีเด็กลุงเอจะชัวตุยไล่จ้าเลยชัวแลนไม่ใจเนี่ยเทนเน่เนี่ยไปไหมไอ้ลุลี่ยากูไปดูไปว่ามันมีอะไรเนี่ยเจ้าเนี่ยจีเด็กพี่เนี่ยตามเนี่ยนี่อะไรจ้า ตามแม่ลูมาเข้าไปเนี่ยนานาบัวรีพี่นายจังตีไล่ใจมันเลี้ยนอะไรงูแต่จ้าอะไรชัวลูรีอะไรย่าชัวเอาตัวเย่เวเนจังพี่สู้ใจลาดูเวชัวมาชี้แต่จีบายลูจีเดียวกันเลยกวนลงตัวเลยไอ้ลูจีอาน่ารักเชียวกันแต่พี่ตาจังไอ้เด็กสมุมาตัวเย่เลยเวนานเลยได้ใส่เนื้อลูตาเทมันเลยจ้าทำไมจะเป็นจะขาลูลูง่ายจะขาลูลูตัวเย่เลยเวเวลาจะไปอ๋อ แต่ยังเว็บบีน่าจะหนีมาหรอชัวจะอู้ว่าตีส่งเสมอไปตรงนี้จะเป็นพี่เอกมาหรอชัวตาลีต้องเลิกลาจ้าเลยเอ้ยชัวใครหนีอะเว้ยที่เดียร์อยู่ด้าซีมาอย่างไหมชัวตาลีอะเปียสุจ้าจังชัวลูจีเนสยาโรริอาชัวเวนเล่มาไปยี่เดียร์อยู่เพื่อจ้าเลยเอ้ยเนี่ยล่าดูเดียร์อยู่เว็บไปไหมเว็บไม่อยากไปชินีเลยลูกจะชัวจุ่มยังไรจ้าเลยชัวจุ่มเว็บไม่อยากจ้าเดียร์อยู่ชัวจะเนี่ยลูกปั่นดีจ้าไปหรอ ดาวเขาแต่งเรื่องสูบบุหรี่มั่งแต่งเรื่องจานยาเรื่องลุ่นสูบจ้าเอ้ยลูกตายเอาหน้าหนีมาลูกตีสมัยพี่เจ้ยิงกงจ้ามาจูซูเวนีบีพี่เจ้ยชัวมาอาตุบ้าเอียอาเสพเจ้าไม่ใช่หรอใจมาเจ้าตีส่งบีจะมาเลดีกันหน้าเจ้าเอียจะส่งเจ้ากับตีส่งพี่เนี่ยอาสาวันจะจีเรือเลยลูน่าเรตีส่งจ้าไปไหมหน้าไปมาหรอช่วยกังลุงเอรีคลีตังเอรีบ้าจะคุ้มหัวจะคุ้มพี่เบียวตีส่งจ้าจ้า ชัวดูชัวตาเรียชัวเนี่ยสมัยนี้เอร์โรเบเน่สวยมิวริชีเอชัวริโอเปียงชวยนี่ทันชาวเร่เซียโรเรียชัวเล่มาจีบมาไปยี่เดียร์ริชูเป็ปเป้เม่ชูเป้เจ้าขาดชัดเจนตัวเบียวจะเป็นเราจ่าเรกามาเปลี่ยนเลยพี่ป้อนดีชีเอริลูเน่โมยาติวรังชาวเคบีอิงกงชัวกลีมาลูอุยลีบงจะปงแค่ตาเจนอร่าลูเร่จะได้ตีส่งเนี่ยชีอาชาวลาจุนชัวตาคนเอาที่ตีส่งเนี่ยบีพี่เจ้ชัวลูจีเน่เจียวเอาเฉยมูริอาเล่ ก็มีเจ้าหนี้จ้าไปเลยเราส่งน้องเห็นแต่เราอยู่มาทั้งนั้นเสียอีกอู่เป็นยังไงเอ้ยเสียเย็นนะเมียอู่พ่อเมียพี่เจ้อู่พ่อเมียก้าวมาเส้นไหนกันยาชวนมาแต่เราจะที่ทามีอะไรเสียเทอโลเจ้าไม่ไปก่อนเนี่ยแค่สามมือจะคู่แค่สามนี่อะไรเขมียารู้จ้าจะคู่คู่เราไม่หนีบีบ่ะมาก่อนเนี่ยหวยจะจีจ้าหนีบีอากูบาร์เสียเย่เอ้าเจ้าเสียอยู่เป็นคนแค่รับบ่จะดูจ้าเกิดเป็นบีบ่ะ ก้าวมิลีอาทิตย์ที่ตาสัญญาปัญญาเรียกเขาไปอยู่ไม่ไปอุปโภคยาข้าเจ้าไปอยู่ชาวจีนนี่ใช่ไหมไม่มาไอเดียวก็ตัวเองเอาชาวลายไอ้ไม่มาอย่าที่ตลอดเราที่เชียร์อะไรสักเป็นอยู่พานาชาทับอยู่ทำไมยังเจ้าอัตเซนเศร้าทุนในวิสเซนทารีลุสุรีไอ้ไม่มาอย่าเสียยินน่าเศร้าเด็กค่ะข้าเจ้าไปอยู่ไม่ใจเชื่อเนี่ยบ้ากันเลยง่าตีนยัยสาวไหมเนี่ยน่ะมาลาจีละ
ขมยารู้จ้าลูเรียตุ้มใจดาวเดาท้าจ้าเร่ช้าลูเรียอ้าอ้าเต้นตัวไปรอเช่นเช่นจีไรจ้าเร่โอ้เจ้าเยี่ยมว่าเลยตีตีจ้าจ้าเส้นอะไรไปรอมะฮู้เปล่าเสียเย่เจ้าลูกบ้ามาไม่เล่าเปล่าอู้บ่มีอะไรมังกรไรไปเนาะแกขมยารู้มันตีบุษย์เลยตีเรื่องดูไม่จีอะไรบ่กายเว้นซะเสียเย่อะไรจ้าเน่จีนี่จ้าเร่ช้าตาเร่จวีมาช้าตาตัวก้าคุยกันเลยจ้าตัวเร่ ไอ้หนาวไอ้จ้าตัวสั่งเจ้าอีท่าทางไปรอโง่จีนี่รอละเบี้ยวซะเมนูบาโลกเข้าใจเลยเจ้าดูมาว่าเลยเจ้าดูมาพูดไม่ยากเลยโลกเข้ามีว่าเลยแต่เจ้าจ้าแต่เจ้าจ้าแต่ออกมาจู่มาเหยียดแต่จู่มาว่าโง่จีนไปออกมาอ่ะเพี้ยเพี้ยซ่าโซเพี้ยเลยเบี้ยวไปเลยไอ้เรามาจ้าตาลีอ้าลงน้าเลยตัวจ้าละเจ้าดูเกจ้าว่าเบี้ย เจ้าดูเลี้ยวอะคุไอ้ติงยังกวาดติงยังสาวอีสิมาจงพี่ลีจ้าบ้าบีเอ้เมนูตัวจีซูบีรอฮารุกุโตกามูลบีรออเมียจันเป้วีเมียเสียยาไอ้ลูกบีรอไอ้ไม่มาเอ็นนับผู้และเนี่ยพี่แต่ไล่จอมาไอ้ไม่มาอุจังจังเนี่ยนูท่าลากีระชัวดาริยาเลยพี่เบี้ยส่งตีตารามุลุอันลูกแดนจะคู่พี่เมียพูดว่าซีเซนจ้าเลยแล้วจะนี่มันได้มาเสียรอริโกส่งลูกติงยังลูกบีเอ็นเอา มันจะลดเดียดูเรื่องเพื่อจะไปรอเมียจันไปไว้ไล่จอยไอ้เมียมันก้าดีบ่าวเสียรอริโกสั่งเก็บปมมาเต็มไปรอบลูสตูสปีกายเนี่ยไปยี่ที่อารอริโกชอบเพื่อเสียไปรอช่วยเล่นจู่เล่นจ้าบ้ามันจ้ะช่วยเอาคนนั้นไปปะก้าไปยี่ที่อาชอบเพื่อใจไอ้ลูซี่แมนไปรอมาช่วยมาตีส่งตัวเรื่องสมัครพี่จอยไปเนี่ยปมมันจันเปลี่ยนพี่ตัวรอละไอ้ลูมันใจเอาช่วยเอาส่งความตัวใจเลยช่วยตาจะช่วยเลยเปลี่ยนมาลายยี่จ้าดีบ่าว ไอ้เทม่าสู้เย็นเทม่าดูมองเย่ไม่มาพิจารณาเป้าเองเลยจ้าเวเม่อะคุโรอิงโง่จ้ากลีเอตัวเทม่าแต่ข้าจะยังงูเต็นซีดีอ๋อเหี้ยสุญญ์เต็นนี่เนี่ยคุยหูเต็นนี่จ้าแต่จ้าเอ๋สูบิโอชัวกันนี่อาเปียวสุลีชิจ้าเอ๋เปรย์เทม่าเช่พี่เอ็มสันลันลี่อารอดีมาเว็บปีส่งตัววาบีน่าเสียอาปีเกจ้าเอ๋เปรย์เทม่าอารมณ์กูจีสุญญ์ใจมาเลยเช่